พี่น้อง มื้อนี้ผู้ข้ามาเว้าเรื่องศิลปินกตัญญูกตเวที กตัญญูบ่แม่นกตัญญูกับพ่อกับแม่กับครูบาอาจารย์ซื่อๆ กตัญญูฮู้คุณฮอดกับเอฟซี แฟนเพลงแฟนคลับ พี่น้องเอ๋ย บูธ จักรพันธ์ ลำเพลิน พระเอกบูธ จักรพันธ์ ลำเพลิน หัวหน้าซานเหล้าบันเทิงศิลป์ ไปรำส่งสการให้คุณแม่เอฟซี คุณแม่อ่อนจันทร์ ซึ่งเป็นเอฟซี บัดยามหมอลำซานเหล้าไปแสดงนี่ โอ้ย ลาวเตรียมแนวอยู่แนวกินไปหาลูกหาเต้าหลังเวที ลาวเลี้ยงเกียเฟียมาม ลาวดูแลดี พี่น้องเอ๋ย บัดนี้ลาวเบิดบุญ บูธ จักรพันธ์ ลำเพลิน ไปรำส่งสการให้ เป็นหยังจั่งไปรำวะติ ตอนลาวป่วยเนาะ ลาวก็เว้าออกคลิปว่า โอ้ย คันแม่เป็นอิหยังไป คันแม่เบิดบุญไป คันบูธ จักรพันธ์ ลำเพลิน มารำให้แม่ฟัง มารำส่งวิญญาณแม่ แม่คือสิดีใจยิ้มอยู่เปื่อยๆ ขึ้นสวรรค์อยู่ย่องๆ ว่าซั่นว่า ความหวังครั้งสุดท้ายก่อนสิตุย ก่อนสิเบิดบุญ พี่น้องเอ๋ย ลาวเว้าอีหลี ข้อยสิฟังเสียงลาว ข้อยฟังเสียงลาว พ้อลูกบูธหลาย แม่ใจสิขาด แม่ปวดขาหลาย แม่ใจสิขาด แม่เลยว่า โอ้ย ตายคักๆ กูบัดนี้ ว่าซั่น บ่รอดดอก โอ้ย ถ้าแม่ตายอีหลีก็ให้คิดพ้อลูกบูธให้ไปรำมันหน้าไฟให้แม่ แม่มักม่วน แม่คือสิฟ้อนขึ้นสวรรค์ ชั้นฟ้ายาวๆ ยิ้มเปื่อยๆ ขึ้นสวรรค์ ถ้าลูกบูธไปอันรำหน้าไฟให้แม่ แม่ดีใจยิ้มฮึบๆ อยู่ ตายก็บ่เสียดายชีวิต โอ้ย มาตาลิโตนแท้น้อยแม่เอ๋ย เป็นความหวังครั้งสุดท้ายเนาะ ก่อนสิเบิดบุญ โอ้ย คันแม่เบิดบุญไป คันแม่ตุยไป บูธ จักรพันธ์ ลำเพลิน มารำให้แม่ แม่คือสิดีใจยิ้มขึ้นสวรรค์อยู่ย่องๆ พะนะว่านั่นน่ะ โอ้ย อันคลิปนี้ก็แพร่ออกไป บูธ พระเอกบูธก็เห็นเนาะ บัดแต่ลาวเห็นปุ๊บ พี่น้องเอ๋ย มีแม่ลาวเบิดบุญ ลาวก็มารำส่งสการให้อีหลี โอ้ย จะแม่นเป็นตาฮักให้พระเอกบูธนั่นน่ะ ลูกมาส่งละเด้อแม่เอ๋ย อ่อนจันทร์ ไกยบุตร ว่าซั่นว่า มารำส่งดวงวิญญาณให้ พี่น้องเอ๋ย บ่แม่นมาร่วมงานซื่อๆ เด้ แม้วันนี้คุณแม่จะจากไป แต่รอยยิ้ม กำลังใจ และความรักที่มีต่อเสียงหมอลำจะยังอยู่ในความทรงจำของพวกเราตลอดไป ขอให้ดวงวิญญาณของคุณแม่อ่อนจันทร์ไปสู่ภพภูมิที่สงบ และขอเป็นกำลังใจให้ครอบครัวครับ ว่าซั่นว่า พระเอกยังมาตาฮักแท้พี่น้องเอ๋ย แล้วเพจซานเหล้าก็มาเขียนว่า เพราะคำว่าพระเอกไม่ใช่การแสดงบนเวที วันนี้บูธ จักรพันธ์ได้ทำหน้าที่ศิลปินในดวงใจ รำขับกล่อมแฟนเพลงคุณแม่อ่อนจันทร์เป็นครั้งสุดท้าย ถึงร่างกายจะจากไป แต่เสียงหัวเราะ รอยยิ้ม และแรงใจที่คุณแม่มีให้ซานเหล้าบันเทิงศิลป์จะอยู่ในใจตลอดไป ว่าซั่น เพจซานเหล้าเขียน พี่น้องเอ๋ย พอลาวสามีคุณแม่อ่อนจันทร์ก็มากอดเอาลูกชายบูธ ดีใจหลาย บ่นึกบ่ฝันว่าพระเอกสิมารำให้ พระเอกสิมาร่วมงาน พี่น้องเอ๋ย โอ้ย จะแม่นลาวฮู้คุณให้ จะแม่นคำฮู้ผู้ดีให้ อีพ่อข้อยเอ๋ย เป็นเอฟซี ลาวก็ไปร่วมงาน คันว่าไปร่วมงานซื่อๆ นี่ก็ว่าดีหลายเติบเนาะ อันนี้ไปรำส่งสการให้ ไปรำส่งดวงวิญญาณให้ โอ้ย อีแม่อ่อนจันทร์เอ้ย ให้เจ้าขึ้นสวรรค์อยู่ย่องๆ พุ้นเด้อ คือสิยิ้มเปื่อยๆ อยู่ดวงเมืองฟ้าเมืองสวรรค์พุ้นเนาะ อีแม่เอ๋ย ธรรมดาเนาะ ชีวิตคนเฮาไปกันซุผู้ซุคน พี่น้องเอ๋ย บ่มีผู้ใดหลีกเว้นดอก คนเฮานี่มีเกิดแก่เจ็บตาย บ่ว่าหญิงหรือชายกะดังกันพอด้าม คนผู้งามคนผู้ฮ้ายกะตุยไปบ่เหลือดอก หัวหงอกหัวดำแท้กะไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ค้างคือความชั่วกับความดี เว้าให้แม่นอีหลีคือบาปกับบุญสิซ่อยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าพากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรได้หยาดน้ำต่างถ้าพระเมตไตรย ทำบุญไว้ไปสู่คน อีแม่อ่อนจันทร์เพิ่นไปก่อน จักหน่อยเฮาก็นำไป พี่น้องเอ๋ย ไปคนละเส้น เดินหนทางเที่ยวคนละเส้น ดวงตะเว็นคนละหน่วยแล้วบัดนี้เนี่ย ข้อยก็อยู่ส่วนข้อย เจ้าก็อยู่โลกเจ้า บ่ได้จาเว้าร่วมกันแล้วแม่เอ๋ย ขอให้ไปสู่สุคติ สุคติ สู่เมืองฟ้าเมืองสวรรค์เด้อ อีแม่อ่อนจันทร์เอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ